你的設備需要維修嗎？我們提供免費診斷，我們上門取件和送件，無需致電或出行。維修前先發送報價，你確認後才繼續。簡單、透明、專業。連結在簡介裏。如果你擁有 Lenovo Ideapad Flex 5，並且需要寄回保養，以下係一個簡單嘅步驟指南，幫助你更有效率咁處理。首先，確保你已經檢查過所有相關文件，特別係保修卡。保修卡上通常會有你購買時的日期，同埋產品序號。呢啲資料會喺寄送時必須提供，唔好漏掉。接着，你需要聯絡 Lenovo 客服，了解寄回保養所需嘅具體程序。他們會提供一個 RMA 號碼 （Return Merchandise Authorization）。這個號碼係非常重要，因為冇呢個號碼，售後服務可能唔會接受你嘅產品。當你拿到 RMA 號碼之後，就可以開始包裝你嘅 Lenovo Ideapad Flex 5。建議你使用原裝包裝，或者用泡紙包裹好，確保產品喺運輸過程中唔會受損。你可以將產品放入一個厚實嘅盒子，並且加上 RMA 號碼同埋其他需要嘅文件，例如保修卡同購買證明。包裝好後，你需要選擇一個合適嘅快遞服務。留意要選擇可以追蹤包裹嘅服務，咁樣你就可以隨時知道你嘅電腦去到邊度。快遞費用通常由客戶承擔，所以你需要考慮呢個成本。喺寄出之前，你可以考慮使用我哋提供嘅免費診斷服務，幫助你了解你嘅 Lenovo Ideapad Flex 5是否有其他問題，確保你寄回嘅產品係值得保養嘅。如果你唔想自己處理寄件嘅步驟，我哋亦提供上門取件服務，將你嘅產品直接從家中取走，方便快捷。你只需要聯絡我哋安排。之後我哋會負責所有寄送程序。最後，當 Lenovo 收到你嘅電腦後，佢哋會進行檢查並提供報價。如果你對報價滿意，佢哋會進行維修。如果你需要了解更多維修前報價嘅詳情，隨時可以聯絡我哋會提供清晰嘅報價單。跟隨以上步驟，你就可以輕鬆寄回 Lenovo Ideapad Flex 5進行保養服務。確保你嘅設備保持最佳狀態。記住，要好好保存所有相關文件，以便日後查詢。希望呢個教學對你有幫助。你的設備需要維修嗎？我們提供免費診斷，我們上門取件和送件，無需致電或出行。維修前先發送報價，你確認後才繼續。簡單、透明、專業。連結在簡介裏。